고든은 아무 일 없기를 바라면서 천천히 살살 달렸어요. 하지만 사장님은 화가 났죠. 그래서 고든에게 호통을 치셨어요. 고든, 왜 이렇게 느릿느릿 가는 거냐? 빨리 안 가면 아이들이 배를 놓치게 돼. 그렇게 되면 안 되잖아. 네, 빨리 가겠습니다. 넌 이 섬에서 제일 빠른 기관차야. 그걸 잊으면 안 돼, 고든. 그 말에 고든은 기운이 났어요. 이렇게 달리는 게 마지막일지도 몰라. 하지만 아이들이 배를 꼭 탈 수 있게 해줄 거야. 고든은 점점 더 빨리 속도를 내면서 속으로 다짐했어요. 늦으면 안 돼. 늦으면 안 돼. 얼마 안 돼서 삐걱삐걱 소리가 나더니 덜컹덜컹하는 소리도 나기 시작했어요. 게다가 쿵쿵대는 소리까지 나는 게 아니겠어요? 하지만 고든은 신경 쓰지 않았죠. 어차피 마지막 달리는 거라면 온 힘을 다해서 더 빨리 달리고 싶었어요. 고든은 항구로 가는 내내 삐걱삐걱 덜컹덜컹 쿵쿵 소리를 냈어요. 솔티와 헨리는 깜짝 놀랐죠. 고든이 저렇게 요란한 소리를 내는 건 처음이었거든요. 배차장에 들어갈 전기기관차가 또 하나 생긴 것 같군. 고든은 디젤이 뭐라든 신경 쓰지 않고 달렸어요. 그래서 아이들이 무사히 배를 탈 수 있게 됐죠. 내가 해냈어. 고든은 뿌듯했어요. 고마워, 고든. 아이들은 진심으로 고마워했어요. 고든, 늦지 않게 데려다줘서 고맙다. 한데 수리공장에 가봐야 할 것 같더구나. 수리공장에 가보라고요? 그래, 이상한 소리가 많이 나더구나. 가서 엔진 검사도 받고 기름도 치고 해라. 그럼 저를 배차장에 보내지 않으실 거예요? 너를 배차장에 보내다니. 소도섬에서 가장 빠른 기관차를 왜? 급행열차는 누가 끌라고? 고든 얼굴이 활짝 펴졌어요. 다음날 고든은 수리공장에 가서 바퀴축에 윤활유를 치고 또 바퀴들이 잘 돌아가게 기름도 쳤어요. 그래서 이상한 소리가 하나도 안 나게 됐죠. 고든은 새로 태어난 것 같았어요. 기분이 정말 좋았죠.